오늘 세탁조 청소하는 업체 불러가지고 세탁조 청소합니다. 이걸 쓰고 있었다니. 이쪽은 지금 청소를 했습니다. 업체 부르기 전에 과탄산이랑 락스 갖다가 청소를 한다고 했는데 소용없습니다. 이게 다 세제랑 네. 곰팡이 조금 이렇게 섞인 거거든요. 스테인리스여가지고 거의 색깔은 잘 나오세요. 좋고요. 네네. 여기 사이사이에 이런 데는 어쩔 수 없이 생기는 부분들이라 네. 그렇게 깝다고 한가 봐.